ครับ ไปหาปลาเนาะ โอ้ย ไปยามมอง เช้านี้เนาะนะ เบิ่งว่าสิได้บ่นะ มื้อนี้ใส่มองนี่หลายครับ โอ้ ตั้งหกหัวพุ้นเด้ จักเซน 14 เซนครับนะ ไปเบิ่งกันว่ามันสิได้บ่เนาะพี่น้อง โอ้ย บรรยากาศมันเนี่ย 6 นาฬิกา 20 นาที เอาไปเบิ่งเนาะ ลมก็บ่แฮงนะครับ พอได้วัดหนึ่งเนาะ มื้อวานนี่ฝนตก แถวรัตนะ ก็บ่แฮงดอกครับนะ มื้อนี้ก็บ่แน่คือกันนะ เบิ่งสักพักหนึ่งเนาะ ไปเกือบ ไปไกลพอสมควรอยู่ พอสมควรอยู่ เบิ่งก่อนว่าสิได้บ่ ครับ เอาจักพักหนึ่งเนาะ ค่อยว่ากัน